ও বাবা, ই ফুড়িয়ে চুরে আমার ফুয়া বিয়া করছে তিন বিয়াতি ফুড়ি। ইগুর বিলে অলা অভ্যাস, বিয়া করে আর বেটাইন্তর গেছ থাকি মর লইয়া আইও। ফুয়া ইগুর 18 বছর, কুনু কাম করাইছি না রে, দাদু অকলগু দেখিও, বালা ছবি যদি পাও তো দেখিও। ও বাবা, কইলাম আমরা ইজ্জতর ডরে, তাই কইছে, "তোর মা বাপ লইয়া খাইতে পারতে না।" আমরা কাজী অফিস নিয়া বিয়া দিছি, আমরা কই, "তোর মা বাপ লইয়া খাইতে পারতে না, আমার একলা বাসা লইয়া।" আমি কইলাম, "বাবা, তুমি একে যাওগি একলা বাসাত, আগলা বাসাত যাওগি, আমরার ইজ্জতে আর তোর ইজ্জতে অইতো না।" ও দিছি রে বাবা, দিছি তে এবলা গিয়ে ফাঁকার কাম করে, যা পারে তা আনি দে, এবলা তাইর খালি বেশ টেকা অইতো, ও খালি মাইর। কিতা গো মাইয়ে কলালা নাই নি? খালি তাইর বেশ টেকা অইতো, ও মাইর, বুঝছো নি? অন্য 2-3 দিন আগে মাইর কসম করিয়া আমার গেছে তাইর ভাই এগু আরক বেটা গেছইন, গিয়া কইছইন, "তোমার ফুয়ায় অলা আমার বনিরে মারছে।" আমি কইলাম, "ও বাবা, তোমার বনিরে কইছি, আমার ফুয়ায় মারে তে আমার গেছে আইতা তাইন, আমি আমার ফুয়ার বিচার করি দিমু।" ভাইয়ে কইছে, "আমার বিচার করিয়া দিও, আমার বইনে আর তোমার ভাই, তোমার ফুয়ার সংসার করতো নায়, আমার টেকা 3 লাখ দিও, আর নাইলে তোমার ফুয়া মরা পাইবায়।" ও আমি কইছি, "রে বাবা, ইতা পারে না, ইতা কইও না, আমার ফুয়াগু মারিও না।" আইজ রাইত মারি দিছইন, ও রাইত বিচার, বুঝছো নি? ও রাইত বিচার। আমরা কইছি, যদি তারা সব থাকে না, কয় যদি ফুড়িয়ে তোমার উপর করতো নায়, তো জোর করি পারতাম নায়, যেলা পারি ওলা সমাধান করুন, কম টেকা দি পারি আর বেশ টেকা দি পারি। এর ভিতরে রে বাবা, আমার ফুয়াগু মারিয়া তারা থই দিছে। দাদা গাছ বাবা, বাবা বলা দেখো তুমি জানি যদি আমি মিছা মাতি। আমারও দুগু ফুয়া রে বাবা, তারা একটু মারি দিছে না দেখো। ঠিক আছে, ভালো না। তোমার আন্টি, তাই নিতে পরশুদিন আমারে গিয়া হুমকি দিছে। তাইর ভাইয়ে, ও ভাইয়ে হুমকি দিয়া আমারে উঠিয়া কইছে বুলে তো তোমার ফুয়া, ফুয়া না। পরশুদিন তোমারে কিতা কইছে? পরশুদিন আমারে কইছে আমার ফুয়ার বিচার চাই। আমি কইছি তোমরা বিচার করো, ও, আমার পুতর বউ ও। আমারে কইছে ফুয়া গিয়া কইছে, পুতর সম্বন্ধীকে কইছে বিচার চাই। আমি বিচার কইছি, আইয়া আজকে করি দিমু বিকালে। ও আওয়ার আগে আমার ফুয়া নাই। আমি সুস্থ বিচার চাই, আর কিছু চাই না। আত্মহত্যা করছে নি না মারা হইছে? আমি, আমার এরা আত্মহত্যা করতো না, আমার ফুয়া ই ধরনের ফুয়া নায়। জি অয়, আমি সুস্থ বিচার চাই, তারেক জিয়ার গেছে সুস্থ বিচার চাই। বউর লগে সমস্যা কিতা আছলো? বউর লগে সব সময় সমস্যা, আমি 3 লাখ টেকা দিতাম আর না, আমারে তাই ভাই হুমকি দেয় সব সময়। ও, আপনার বাড়ি কোন জায়গা? আমার বাড়ি জকিগঞ্জ বিরশ্রী ইউনিয়ন। বিরশ্রী ইউনিয়ন, বাড়ি, ফুয়ার নাম কিতা? মারা গেছে? আমার, যে মারা গেছে, ফুয়ার নাম তুহিন। বিয়া কতদিন আগে হইছে তার? বিয়া 5 মাস হইছে। 5 মাস হইছে। বউর লগে সমস্যা নি? বউর লগে